لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اهدنا واهد بنا واجعلنا سببا لمن اهتدى. আলহামদুলিল্লাহ, অনরা আজিয়ে এই জাগাত জমা অইয়ন দে, জৈশে মোহাম্মদ সংস্থার উদ্যোগে আয়োজিত শানে রেসালত সম্পর্কে এই মাহফিল ইয়ান। শানে রেসালত অইলদে রসুল সম্পর্কে, রসুলর জীবনীর আলোচনা করা হলো শানে রেসালত। হইল না, আঁই অনাত্তু উগ্গা হতা ফুছর লই, অনা রসুল মহব্বত গরন না? হারা হারা ন গরন এক্কা তুলন চাই। তইলে বেগ্গুনে মহব্বত গরন তো? জোয়ান অলে গরে না? ও জোয়ান অলে আত তুলো না। হ্যাঁ? হনো কি হতা হইবো না, রসুল মহব্বত ন গরি, এ হতান কি হইবো না রে বা? বেগ্গুনে হইবো দে, আঁই রসুলরে মহব্বত গরি। মহব্বত গরি এ হতা হনর ফরে অনে যে রসুলরে মহব্বত গরন তার দলিল ন লাইবো? হন আরো বা। অনে হইলেন দে আঁই জাগা ইয়ানর মালিক। তো জাগা ইয়ানর মালিক হইলে কি অনে মালিক অইত ফারিবেন না? অনত্তে দলিল ন লাইবো না, এই দলিলে আঁই এ জাগার মালিক হন ন ফরিবো? এলা যে অনে রসুলরে মহব্বত গরন, এই হতার দলিল ন লাইবো? এক লম্বর দলিল অইলদে অনর মাথা অইতে ঠেং ফইয্যন্ত রসুলর সুন্নতান আছে নি চাইবেন। মাথা অইতে ঠেং ফইয্যন্ত রসুলর সুন্নত, রসুলর সুন্নত মোতাবেক অনর হঅর চোঅর আছে না? অনর ফেন্ট যিবা ফিন্দন ইবা রসুলর সুন্নত মোতাবেক আছে না? হোত্তা ফিন্দন দে রসুলর সুন্নত মোতাবেক আছে না? অনর চেহারার লগে রসুলর চেহারার লগে মিলিবো না? অনে যেত্তে কবর যাইবেন, কবরর মধ্যে তিন্না প্রশ্নর মধ্যে উগ্গা প্রশ্ন অইবো দে, ও ইবা হন? রসুলরে সামনে রাখি ফুছার লইবো দে, ও ইবা হন? তো অনে কি হইবেন দে, আঁর রসুল ন হইবেন? এলা অনে রসুলর সামনে আমি থিয়াইবেন দে, অনর চেহারার লগে রসুলর চেহারার লগে ন মিলিলে, অনর চেহারা অইলদে ক্লিন শেভ, রসুলর চেহারা অইলদে দাড়িওয়ালা। রসুলে কি হইবো দে, ইতে আঁর উম্মত ন। হইবো না ন হইবো, হন না? তইলে অনর চেহারার লগে রসুলর চেহারার লগে তো ন মিলিল। রসুলরে মহব্বত গরন দে কেনে বুঝিলাম? রসুলর জিন্দেগির মধ্যে হনদিন নামাজ কাজা গইজ্জে না রে বা? তইলে অনে রসুলরে মহব্বত গরন কেনে বুঝিলাম? অনর জীবনত তো নামাজ নাই। ফাঁচ ওয়াক্ত নামাজ ন ফরন। আজান ফইলে মসজিদত ন যন। এ রসুলর মহব্বতর দলিল অইল না? রসুলরে মহব্বত গরন, অনর ঘরর মধ্যে মাইয়াফোয়ার ফর্দা ইন আছে না? মাইয়াফোয়ার, অনর ঘরর মা বইন মার্কেটে মাঠে দুরের না ন দুরের, যার না ন যার? এ রসুলর মহব্বতর প্রমাণ না? অনর ঘরর মধ্যে টিভি আছে কি না? টিভি ইবা তো অনরে জাহান্নামত লই যাইবো, তো রসুলর মহব্বত অইল না? অনর আতর মধ্যে স্ক্রিন মোবাইল আছে কি না? স্ক্রিন মোবাইলর মধ্যে যে সমস্ত শয়তানি প্রোগ্রাম, ইন বেগ্গিন অনে চন কি না? ইন রসুলর মহব্বতর দলিল না? রসুলর মহব্বত, রসুলর মহব্বত কিরম হতে দাবি গইল্লে অইবো না, রসুলর মহব্বতর দলিল ন লাইবো রে বা? বুঝিবল্লা হইতে। হদুন ভাই অল আছে, ইতারা হঅদে ইতারা ওয়াবি, হঅ না ন হঅ? তো ওয়াবি হইয়েরে দুইয়ান হতা হয়। এক্কান হয় যে, হঅদে ইতারা রসুলরে মহব্বত ন গরে। হয় না ন হয়? আরেক্কান হয় যে, হঅদে ইতারা দরুদ শরীফ ন ফরে। আঁই ঠিক কইন্নে হতা? দরুদ শরীফ ন ফরে দে হতাল্লা ইতারা ওয়াবি। আর রসুলরে মহব্বত ন গরে দে হতাল্লা ওয়াবি। আচ্ছা, তুঁই রসুলরে মহব্বত গরো বুঝিলাম। তুঁই যদি রসুলরে মহব্বত গরইন্যা অইলে, মহব্বত দুই ডইল্যা আছে। এক ডইল্যা মহব্বতে মানুষরে জাহান্নামত লই যাইবো। রসুলরে মহব্বত গরইন্যা হ ডইল্যা আছে রে বা? দুই ডইল্যা। এক ডইল্যা মহব্বতে মাইনষরে জাহান্নামত লই যাইবো, আর এক ডইল্যা মহব্বতে মানুষরে জান্নাতত লই যাইবো। অনে হইত্তান হুজুর, অনে কি হইলেন দিন? হতা ইন তো হনদিন ন হুনি। হ্যাঁ, হুনন। রসুলর উগ্গা চাচার নাম অইলদে আবু লাহাব। তো রসুল দুনিয়ার মধ্যে জন্মগ্রহণ গরদি আবু লাহাব উইন্যি। ভাইফুত অইয়ে দে, হুনন ফরদি এত আনন্দ অইয়ে দে, এত খুশি অইয়ে দে। ইবার উগ্গা বান্দি আছিল, বান্দি ইবারে আজাদ গরি দিয়ে। তো রসুলর জন্মর ফরদি ফইল্যা জন্ম তারিখ এবং মিলাদুন্নবী ফালন গইজ্জে দে ইবা হন হন? হন, হন ন বা? আবু লাহাব ন? হদুনে হঅদে ওয়া, ইতা মিলাদুন্নবী ন গরে। আচ্ছা, বুঝিলাম মিলাদুন্নবী ন গরে। মিলাদুন্নবী, এরে তো রসুলর সুন্নত থাআন ন ফরিবো রে বা। এ আবু লাহাব ফইল্যা ন মিলাদুন্নবী গইল্লো দে, নিজর বান্দিরে আজাদ গরি, কারণ আবু লাহাব জান্নাতত না জাহান্নামত? تبت يدا أبي لهب وتب، ما أغنى عنه ماله وما كسب، سيصلى نارا ذات لهب، وامرأته حمالة الحطب، في جيدها حبل من مسد. আবু লাহাবে রসুলর মহব্বতে বান্দি আজাদ গইজ্জে। এই আবু লাহাবে যিবা রসুলর মিলাদুন্নবী ফালন গইল্লো, এই আবু লাহাব জান্নাতত না জাহান্নামত হন না? এই মহব্বতে হডে লই গিয়ে? জাহান্নামত লই। কিয়া? রসুলর মহব্বতর দাবি গইজ্জে, কিন্তু রসুলর আদর্শ মানি ন ফারে। রসুলে হইয়ে তুই ইমান আন, ইমান ন আনে। রসুলর আগ্গা চাচার নাম অইলদে আবু তালেব। আবু তালেব ইবা এত বড় রসুলর আশেক চাচা আছিল যে, মক্কার মানুষ বেগ্গুন আইয়েরে হইলদে, "ও আবু তালেব, তুই আঁরার মুরব্বি, আঁরার নেতা, তোর ভাইফুতে হঅদ্দে ইতে মানা গর। তোর ভাইফুতে কি হয়? لا إله إلا الله، لا إله إلا الله। তোর ভাইফুতে ইন হর, আল্লাহ ছাড়া নাকি হনো উপাস্য নাই, হনো মাবুদ নাই। আঁরার তো 313 কি আছে? মূর্তি আছে, মূর্তিরে সইজদা ন গইত্তাম হদ্দে না? আবু তালেব, তোর পূর্বপুরুষ অলে কি হইল? তোর ভাইফুতে কি হর? তোর ভাইফুতে ইতে মানা গর। মানা ন গইল্লে খবর আছে। কি খবর আছে? বয়কট গইজ্জুম।" আবু তালেব হদ্দে, তুই বয়কট গইল্লে গর গই। আঁর ভাইফুতর হাঁছা ইত্তাত্তি ন, কেঁচা ইত্তাত্তি ন। তোর বয়কট আঁই ন ডরাই। 3 বছর ফইজ্জন্ত শেবে আবু তালেব যেরে ফাআরর ভিতরে ইতারা আছিল, না খানা, না ফিনা, হত হষ্টর ভিতরে 3 বছর ফইজ্জন্ত আবু তালেবে হষ্ট সইজ্য গইজ্জে, হাল্লাই গইজ্জে হন না? ভাইফুতর লাই ন? এই আবু তালেব মারা যার। মারা যাইবার সময় কি নাম হয় যে মাথার ইন্দি বইয়েরে হদ্দে, "ও চাচা, তুঁই সারা জিন্দেগি আঁরে মহব্বত গইল্যা, আঁর লাই বউত কিছু যুদ্ধ গইল্যা, তুঁই এক্কিনি হতা হঅ না, لا إله إلا الله، لا إله إلا الله। অর্থাৎ আল্লাহ ছাড়া হনো মাবুদ নাই, আল্লাহর তৌহিদ তানে তুই স্বীকার গর। আঁর সাথে জাহান্নামত যাইবো দে না ইয়া, এত পরেশানি, এত পরেশানি।" আল্লাহ হদ্দে, إنك لا تهدي من أحببت ولكن الله يهدي من يشاء। ও আঁর মুহাম্মদ, তুঁই যিবারে হেদায়েত দিতে চাইবা, ইবারে হেদায়েত দিত ন ফারিবা। আঁই যারে হেদায়েত দিতাম চাই, ইবা হেদায়েত ফাইবো। হেদায়েতর মালিক হন? আল্লাহর মহব্বত কি আছে? রসুলর আদর্শ আছে, ইমান আছে, রসুলরে মাইন্যি, আখেরাত মাইন্যি, ফাঁচ ওয়াক্ত নমাজ হলে ফইজ্জি, দরুদ শরীফ ঠিক মতো ফইজ্জি, জাকাত দিয়ি, হজ গইজ্জি, আল্লাহর হনো নাফরমানি ন গরে, চউগরে গুনাত্তুন হেফাজত গইজ্জি, জবানরে গিবত শেকায়েত্তুন হেফাজত গইজ্জি, হানরে গান বাজনা হুনত্তুন হেফাজত গইজ্জি, অর্থ দিয়ে হারাম অর্থ ন হামাই, সুদ ঘুষর গুনা ন গরে, এই সমস্ত ইনর মানি অইলদে কি সাহাবাওয়ালা মহব্বত। এলা হন অনে? অনে রসুল মহব্বত গরন, অনে হনো হারাম ব্যবসা গরন নি হনো? অনে রসুল মহব্বত, সুদ ঘুষর ব্যবসা গরন নি হনো? অনে রসুল মহব্বত গরন, অনর ইস্তিঞ্জা ফাখানার ভুতর রসুলর সুন্নত আছে না? অনে রসুল মহব্বত গরন, খাওয়া দাওয়াত রসুলর সুন্নত আছে না? অনে রসুল মহব্বত গরন, অনর ঘরর মধ্যে মাইয়া অল কি পর্দা মাসি চলে না? অনে রসুল মহব্বত গরন, অনর ঘরর মধ্যে টিভি, অনর ঘরর মধ্যে বেনমাজি, অনর ঘরর মধ্যে নাফরমানি, ইয়ান কি রসুল মহব্বত না? হদ্দে ওয়া, ইতারা দরুদ শরীফ ন ফরে। এতল্লাই অন ওয়াবি। দরুদ শরীফ আঁরা, দরুদ শরীফ দুই ডইল্যা আছে। হদুন দরুদ শরীফ দিকে made in Medina. দরুদ যিনরে রসুলে বানাইয়ে। ইন বুখারী শরীফত আছে, তিরমিজি শরীফত আছে, সিহাহে সিত্তাত আছে, রসুলর। এই দরুদর মধ্যে এব্বেরে ছোড দরুদ অইলদে কি, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা রসুলর দরুদ। আগামী হালিয়া শুক্রবার আইয়ের। শুক্রবারে অনে আসর নমাজ ফরিবেন দে যে মজলিসত, মজলিস ইয়ান ত্যাগ গরিবার আগদি উগ্গা দরুদ শরীফ ফরন। اللهم صل على محمد، محمد النبي الأمي وعلى آله وسلم تسليما। এই দরুদ শরীফ অনে 80 বার ফরিবেন। 5 মিনিট ন লাইবো। 80 বছর গুনাহ মাফ অইবো, 80 বছর এবাদতর সওয়াব ফাইবেন। বুইজ্জন না রে বা? এই দরুদ শরীফ আঁরা ন ফইল্লে হত্তুন হইলাম। আর উগ্গা দরুদ শরীফ আছে, اللهم صل على محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون। এই দরুদ শরীফ অনে রাতে, শুক্রবার রাতে বা দিনর মধ্যে 100 বার ফরন। 100 বার ফইল্লে 5 মিনিট ন লাইবো। লাভ কি অইবো? অনর মউতর সময় যেত্তে অনে মউতর বিছানাত শুই থাইবেন, অনল্লাই বুলি অনর ঘরর ফরিবারে বেগ্গুন হাঁদিবো, ন হাঁদিবো রে বা? ন হাঁদিবো? অনেও হাঁদিবেন, তো অনর হাঁদানি মাইনষে ন উনিবো, কিন্তু অনর হাঁদানি ফেরেস্তা অলে এবং মখলুকে উনিবো। এই সময় আল্লাহর ফক্ষত্তুন উগ্গা ফেরেস্তা আইয়েরে হইবো দে, আল্লাহর বন্দা, প্রত্যেক শুক্রবারে এই দরুদ শরীফ তুঁই 100 বার ফইজ্জিলে, এই হতাল্লাই আল্লাহর ফক্ষত্তুন আঁরে ফাটাইয়ে দে তোরে এক্কান সুসংবাদ দিবল্লাই। সুসংবাদ অইলদে তুঁই জান্নাতি, জাহান্নামি নয়। বুইজ্জন না রে বা? এই দরুদ শরীফ ফইল্লে কি ফাআ যায়? জান্নাত ফাআ যায়। আর দরুদ শরীফ আগে ইবা ফইল্লে 80 বছর গুনাহ মাফ অয়, 80 বছরর এবাদত ফাআ যায়। আর উগ্গা দরুদ শরীফ আছে, اللهم صل على محمد، اللهم صل على روح محمد في الأرواح وعلى جسد محمد في الأجساد وعلى قبر محمد في القبور। এই দরুদ শরীফ অনে যদি ফরন দে, নবীরে স্বপ্নত দেইবেন। নবীরে স্বপ্নত যিবা দেইবো, ইবা কিয়ামতর ময়দানত নবীরে দেইবো। যিবা নবীরে কিয়ামতর ময়দানত দেইবো, ইবা নবীর সুয়ারিশ ফাইবো। যিবা নবীর সুয়ারিশ ফাইবো, ইবাল্লাই বলে জাহান্নাম হারাম অই যাইবো। হতা বুইজ্জন না রে বা? দরুদ শরীফ আঁরা ফরি না ন ফরি, হন না? এইন দরুদ শরীফ ফরি। সমস্ত কিতাবর মধ্যে দরুদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লেখা আছে। এরকম হাজার হাজার দরুদ আছে। اللهم صل على سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير। ইবাও দরুদ শরীফ। এরকম শত শত দরুদ শরীফ কিতাবত লেখা আছে। এই দরুদত্তুন আঁরা ফরি, হার দরুদ হইলাম দে হন? Made in Medina. এই কিতাবত আছে দরুদ ইবা। আর উগ্গা দরুদ আছে যিবা made in Medina ন। যিবা নবীর দরুদ ন, ইবা অইলদে মাইনষে বানাইয়ে দে। মাইনষে বানাইয়ে দে ইবা দরুদ শরীফ, আঁরা হইতো দরুদ শরীফ, দরুদ শরীফ ন হইত। কিন্তু উগ্গা অইলদে অনে বানাইয়ে দে ইবা, আর উগ্গা নবী বানাইয়ে দে ইবা। অনে হন চাই, হন্নে ফইজ্জুম অনে হন? হন না রে বা? নবী বানাইয়ে দে ফইজ্জুম না অনে বানাইয়ে দে ফইজ্জুম? এলে অনে কি বানাইয়ন? সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। ইবা দরুদ তো, দরুদ ন হইন্না রে বা। কিন্তু ইবা তুঁই বানাইয়্যো দে ইবা। আর আঁরা ফরি দে ইবা নবী বানাইয়্যে দে ইবা। এলা অনে বিচার গরন, আঁরা দরুদ ন ফরি হদ্দে ঠিক আছে, তুঁই বানাইয়্যো দে ইবা ন ফরি দে। আঁরা দরুদ ফরি যিবা নবী বানাইয়্যে, এলা তোঁয়ার বিচার তুঁই গরো না। নবীর যদি আশেক অইয়্যো দে অয়, নবীর দরুদ বাদ দিয়েরে তুঁই বানাইয়্যো দে ইবা কিল্লা ফরো দে? ইন না, তুঁই নবীর আশেক অইয়্যো দে, কেসনে খোদার বাইগ্যানাম অইয়্যো দে না। অ বাজি, আঁর হতা বুঝন না, হষ্ট ফাইলে মাফ গরি দিয়ন। দরুদরে দরুদর মতো ফরো। নবীর যদি সত্যিকার আশেক অইয়্যো দে অয়, তইলে নবীর মতো জিন্দেগি গরো, হায়াত হাডো। অনর মউত্তান হইবো অনে ন জানন। মউতর ফরে কবর যাইবো, যন ফরিবো দে ইয়ান অনে জানন। কিয়ামতর ময়দানত অনর সারা জীবনর বিচার অইবো দে ইয়ান জানন। ফুলসেরাতর ফার অই ন ফাইলে জাহান্নামত যন ফরিবো ইয়ান জানন। অনে হন চাই, অনর আখেরাতল্লাই বুলি অনত্তে কি ফুঁজি আছে? অনে গরিব মানুষ, জাকাতর এবাদত জিন্দেগিত গরিত ফাইত্তো ন, ফারিবো না রে বা গরিব মানুষ? অনে গরিব মানুষ, হজর এবাদত জিন্দেগিত গরিত ফাইত্তো ন। অনে গরিব মানুষ, কোরবানি দিত ফাইত্তো ন, ঠিক কিনা হঅ না বা? কিন্তু আল্লাহ পাকে গরিবল্লাই বুলি হজ দিয়্যে, গরিবল্লাই বুলি জাকাত দিয়্যে, গরিবল্লাই বুলি কোরবানির এবাদত দিয়্যে, এই নামাজর এবাদত। নামাজর ভিতরে হজ আছে, নামাজর ভিতরে জাকাত আছে, নামাজর ভিতরে রোজা আছে, নামাজর ভিতরে, কি নাম কয়, কোরবানি আছে, নামাজর ভিতরে এতেকাফ আছে, নামাজর ভিতরে দরুদ শরীফ আছে, নামাজর ভিতরে অলি অলর ঘটনা আছে, নামাজর ভিতরে ইস্তেগফার আছে, নামাজর ভিতরে দোয়া আছে, সমস্ত কিছু নামাজর ভিতরে আছে। তুই যদি আল্লাহর আশেক অইয়্যো দে অয়, রসুলর আশেক অইয়্যো দে অয়, নামাজ কেন ফরস ক? কির আশেক অইয়্যো তুই ও বেডা? আল্লাহর হাঁছে চলিবো না? এডে না বাড়াবাড়ি গরো। হ্যাঁ? صداقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کے پھولوں سے۔ হ্যাঁ? ফুল বানাইয়্যো দে, কি নাম কয় দে, খস দিয়েরে। খসর ফুলত্তুন কি খুশবু আইবো না? আসল ফুলত্তুন খুশবু আইবো। তুই রসুলর আশেক বুলি হঅ দে, হইরম আশেক অইয়্যো তুই? অইতে কাফের, অইতে কি নাম কয় দে, ওয়াবি, অইতে এন, কবরত তো ইয়ে ফুজন লইবো না। কবর ফুজন লইবো, তুই ফাঁচ ওয়াক্ত নমাজ লইয়েরে আইস্যোস না? কবর ফুজন তুই দরুদ শরীফ ফইজ্যোস না? কবর ফুজন লইবো তোর ধর্ম আছিল না? কবর ফুজন লইবো তোর ধর্মর নাম কি হ? কবর ফুজন লইবো তোর রবর নাম কি হ? কবর ফুজন লইবো তোর হাঁছে ফাটাইয়্যে দে ইবা হন হ? অমুক ওয়াবি নাই ফুজন লইবো না রে বা। কিল্লাই তো তোঁয়ার আখেরাত নষ্ট গরর দে। আল্লাহর দরবার ধরা ন খাইবা না? এ হতার অ দোস্ত অল, হষ্ট ফাইলে মাফ গরিবে। বুঝিয়েরে হতা হইয়ো। রসুলর সুন্নত যদি ন থাকে দে অয়, তো রসুলর আশেক ন, রসুলর দুশমন। উগ্গা শায়ের আছিল পণ্ডিত। ইবা ফার্সি ভাষার মধ্যে বউত কবিতা লেইক্কে। ইবার কবিতা ফইত্তে ফইত্তে বউত মানে লাখ লাখ মানুষ আশেক অই গিয়ে ইবার লাই। তো ইবা বলে একদিন দাড়ি হাডের। তো অইবা মিরানর সফির ইবার হাঁছে আইস্যে যাইবার লাই। তো দাড়ি হাডতে দেখি হদ্দে, "ও ভাই, তুই দাড়ি হাডর দে? তুই কেন হতা, তুই দাড়ি হাডর দে?" তো ইবা জোয়াব দে, "آقا ریش خراشم، ولکن دل کس نمی‌خراشم." হদ্দে তুই আঁরে কি হইলে দে? আঁই তো মাইনষর দিলর মধ্যে হষ্ট ন দির। তুই আঁরে হষ্ট দিস যে হইয়েরে? তো ইবা কি হয়? হয় তুই যে দাড়ি হাডর, দাড়ি হাডর মানে অইলে তুই রসুলর কলিজার মধ্যে শেল মারর দে তুই। তুই দাড়ি হাডিয়ে রসুলর কলিজার মধ্যে শেল মারর দে, নামাজ ন ফড়িয়ে রসুলর কলিজার মধ্যে শেল মারর দে, ঘরর মধ্যে বেফর্দার মাধ্যমে রসুলর কলিজার মধ্যে শেল মারর দে, তুই মাইনষরে ওয়াবি হর দে, ইয়ে রসুলর শেল মার দে, ইন ন হইস। তো ওই বেটা আর ভাই, হ্যাঁ, তার দেমাগ খুলি গিয়ে, কি হয়? جزاک اللہ که چشمم باز کردی، مرا با جان جان همراز کردی. ও ভাই, এতদিন পর্যন্ত আঁই ন বুঝি। রসুলর আসল মহব্বত হারে হয়, এ হতা আঁই ন বুঝি। রসুলর মহব্বতর দাবি গইল্লাম, রসুলর শানর মধ্যে আঁই কবিতা লেখিলাম। রসুলর শানর কবিতা মানুষ ফরি লক্ষ লক্ষ মানুষ রসুলর আশেক অইয়্যে। কিন্তু আঁই রসুলর এত মহব্বতর দাবি গরনর ফর দিও রসুলর সুন্নত আঁই আমল গরি ন ফাইল্লাম, রসুলর আদর্শ মোতাবেক নামাজ ফরি ন ফাইল্লাম, রসুলর আদর্শ মোতাবেক হজ জাকাতর ইবাদত গরি ন ফাইল্লাম, রসুলর আসল যে সমস্ত আমাল আছে আঁই গরি ন ফাইল্লাম। এন কি কবিরা গুনাহ, আঁই দাড়ি হাডি, আঁই তো রসুলর আশেকর দাবি অনেক গইল্লাম, কিন্তু আঁই তো রসুলর দুশমন। এ হতাল্লা আজিয়াত্তুন এ হতা বুঝাইত আইছি ও ভাই, আসল সুন্নত হারে হয়, আসল রসুলর আশেক হারে হয়। মুখর মধ্যে দাড়ি ন থাইলে রসুলর আশেক অই ন ফারে, ঘরর মধ্যে মাইয়াফুয়া অলে তে ফর্দাফশিন ন অইলে রসুলর আশেক অই ন ফারে, ঘরর মধ্যে কোরআন তেলাওয়াত ন অইলে রসুলর আশেক অই ন ফারে, রসুলর উঅরে দরুদ শরীফ ন ফইল্লে রসুলর আশেক অই ন ফারে। এ হতাল্লা ইবা হদ্দে, জাযাকাল্লাহ, کاش من باز گردی، مرا با جان جان همراز گردی। ও ভাই, এতদিন ফইয্যন্ত আঁই ন বুঝি, এহন বুঝিত আইছি। আল্লাহ পাক তোঁয়ারে দুনিয়া আখেরাতর মধ্যে ভালাই দান গরক। এ হতাল্লা আঁই হইদ্দে এলাকার মানুষ অল, ও বুরুমছড়ার এই এলাকার মানুষ অলর উদ্দেশ্যে, যারা এড়ে বইস্যো, যারা এড়ে ন বইয়্যো, বেগ্গুনর উদ্দেশ্যে আঁই হইলাম দে ভাই, রসুলর আসল আদর্শে আদর্শিত অও, রসুলর আসল আশেক অও, রসুলর সুন্নত মোতাবেক চলো, দুনিয়া আখেরাতর কামাই অইবো, ভালাই অইবো। বছরে একবার মিলাদুন নবী গইল্লে জান্নাতত যাইবে, এ হতা যারা হয়, যে সমস্ত মৌলবি অলে হতা হয়, তোঁয়ারে গুমরা গরিয়ে জাহান্নামত লই যাইবো। আল্লাহ পাক আঁরারে সহি হতা বুঝার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.